บัดนี้หลายคนที่แย่งมา ก็มันมีแขกมีคนมาสิเอาอาหารไสไป ถ้าพวกเจ้าจัดงานแนวนั้น มันก็บ่พ้นในเรื่องเหล้าเรื่องยา แต่ว่าสิหลีกเลี่ยงได้ก็แนะนำให้ว่าไปซื้อเอานำโรงฆ่าสัตว์ โดยที่เฮาบ่ได้เป็นผู้ไปจัดไปหามัน มีเงินมาแล้ว เตรียมไปซื้ออาหารเด้อ เขาเจ้าฆ่าของเขาเจ้ากันเองต่างหาก เฮาบ่ได้มีจิตเจตนาเป็นผู้นำพานำต้น บ่ได้ไปเลือกเอางัวตัวนั้น เอาควายตัวนี้ เอาหมูเท่านั้น บ่ได้ไปหาซื้อสะปลามาสะใส่ เท่าใดชีวิตเด้เนาะ จักปลาจักกุ้งจักหอยนี่ คนคักๆ เด้ จักว่าล่ะ คนคือเฮานี่แหละ จั่งซั้นแหละ นั่นแหละ ไปซื้อเอานำตลาดร้านค้าเอา โรงฆ่าสัตว์เขามีอยู่แล้ว โรงฆ่าไก่ฆ่าเป็ดฆ่าหมูฆ่าหมามันมีอยู่แล้ว เฮาบ่ต้องไปจัดหา เนี่ย นี่วิธีปัดป้องอีกอันหนึ่ง บัดนี้แนวขาดบ่ได้ก็ว่าเหล้า ถ้าพวกเจ้าเข้าใจคำว่าทำบุญหาพ่อหาแม่แก่ข้าวอิหยังนั่นน่ะ บ่ต้องไปยุ่งยากกับพิธีมันนั่นน่ะ พวกเจ้าก็เฮ็ดแต่พวกเจ้าโลด คุยกันเอาบ่แม่นนี่ก็เฮ็ดร่วมกันในลูกพ่อแม่หลายคนนั่นน่ะ เฮาเฮ็ดจั่งซี้เนาะ เนี่ย เฮาเอาอาหารไปถวายวัดนั่นวัดนี่ ส่วนเงินที่มีนั่นน่ะ เฮาไปถวายเพิ่นให้เพิ่นเฮ็ดอันกุฏิวิหารสิบ่ดีกว่าบ่ ฮึ ก็ว่าไปจั่งซี้ตั๊ว จ้างหมอลำนั่นน่ะ เป็นเท่าใดแสน ได้กุฏิตั้งหลาย เนี่ยเห็นไหม เห็นบ่น่ะ วิหารทาน จะไปยุ่งอิหยังกับคนในพิธีนั่นนี่ ถ้าไปยุ่งลักษณะนั้นแล้ว มันก็หนีบ่พ้นเรื่องเหล้าเนาะ เรื่องเหล้า เรื่องยา เรื่องของอยู่ของกินกับกงกับแกล้ม เป็นเรื่องคือเก่าหั่นแหละ จั่งซั้น คุยกันเอามาแอมแต่เจ้าของตั๊ว พ่อแม่เจ้าของเลี้ยงเจ้าของมาแหม ไทบ้านบ่ได้มาเลี้ยงนำตั๊ว สะออนหยังเงิดหยังตั๊วนี้เนาะ ส่ำนั้นล่ะ ยิ่งมีบวชหาอุทิศให้จั่งซี้ก็หั่งดีล่ะ ที่มันบ่ได้ไปยุ่งเกี่ยวกับไผ นั่นแหละ ไปหาหม่องที่เขาเจ้า วัดปฏิบัติเขาเจ้าบ่ได้มีพิธียุ่งยากอิหยัง เขาเจ้าบ่ให้เฮ็ดซ้ำพิธีพิเธออันนั้น เอาผู้นี้มาเข้านาคไว้ ท่องคำขอบวชอุปสมบทให้มันได้ซะก่อน ล่วงหน้าไว้ มื้อนั้นมื้อนั้นเป็นตาได้บ่ก็ท่องไว้ พวกในญาติๆ ต่างคนอยากทำบุญหาแม่พ่อร่วมกันจั่งซี้ คุยกันตั๊ว บ่ต้องไปลงทุนซื้อนรก บ่ต้องไปลงทุนฆ่างัวฆ่าควายแบบนั้น ฆ่าหมู หอยแครงแมลงภู่ เหล้ายาปลาปิ้ง เชิญแขกผู้มีเกียรติ นั่นน่ะ ไร้สาระ สิ้นเปลืองโดยเปล่าประโยชน์ แถมซ้ำมันบ่แม่นเปล่าประโยชน์ธรรมดา มันได้นรกติดโตไปพร้อม แต่เอาไปคุยกันภาคภูมิใจแท้ๆ เด้ แต่บ่ได้รู้ นั่นแหละเอิ้นว่าความไม่รู้เด้อ เป็นจั่งซั้น ฆ่าผู้อื่น คือจั่งฆ่างัวฆ่าควายจั่งซี้เนาะ ตะกี้มันมีแต่แนวนั้น เพราะว่าเฮาบ่ทันได้มีผู้แจกแจงรายละเอียดให้ฟัง เฮาเฮ็ดไปแล้ว พวกเจ้าคิดว่า นางนี่ นางกอ มื้ออื่นลูกเจ้าสิทำบุญหา สมมุติว่าไปเป็นเปรต ไปเป็นนรกอยู่ซี้ ไปรับส่วนบุญกุศลลูกเจ้าสิเฮ็ด บ่ได้ฆ่างัวฆ่าควายฆ่าหมูฆ่าเป็ดฆ่าไก่ หอยแครงแมลงภู่ เหล้ายาปลาปิ้ง แม่นบ่ล่ะ หมู่ภิกษุนักบวชกัน เอายามใดก็พวกได้ฆ่างัวฆ่าแล้วก็เอาอันพวกก้อยตับก้อยหยัง เอาบีเอาเพี้ยอย่างจริงๆ ไป ให้ไปก้อยเด้อก้อยหยังอีก บ่ฮู้จักฮอดวินัย แน่ พวกเจ้าสิว่าสิได้อยู่ติ บ่จักศีลจักสันจักธรรม บ่จักฌานจักเชิญ บ่ฮู้จักหนังหยัง โตคนพาเฮ็ดก็บ่ฮู้จักคือกัน ย้านแต่บ่ได้บุญ พุ้นดีบ่ดีมันกอกเหล้าใส่กันซะก่อน มันจั่งนัว จักว่า จั่งซั้นอีหลีเด้ล่ะ ตัวนางกอนี่มาแล้วนี่ ปึ๊บ ฮอดมื้อนั้นแหละ มนต์พระมาแล้ว บัดนี้ เหล้ายาปลาปิ้ง สิงสารสัตว์ที่ฆ่าไป มันก็ถ่าเอาของมันสับหลาบอยู่ จนว่าแล้วงานแล้วถ่าก็จ้ออยู่นั่งไห้ย้อยๆ อยู่ เขาบ่ ของทานก็บ่บริสุทธิ์ จิตใจของคนก็บ่บริสุทธิ์ จักว่าจิตใจยุ่งยากกังวลวุ่นวายอยู่กับการเสิร์ฟเหล้าเสิร์ฟเบียร์ เหล้ายาปลาปิ้ง ฆ่างัวฆ่าควาย เป็นห่วงกังวลหลายเรื่อง มีแต่พิธีใส่กันซื่อๆ เด้ ยามใดจิตใจของเจ้าภาพหรือผู้เฮ็ดนี่เนี่ยสิมีความสงบได้ ข้าแต่ว่าผู้นั้นมาหรือยัง ผู้นี้มาหรือยัง ท่านรองมาหรือยัง ท่านนายกมาหรือยัง จั่งซี้แหม มันบ่ได้ไปได้นำท่านรองท่านนายกเด้ อยู่นำจิตใจของเฮาที่มันสงบเย็นแล้วเต็มใจที่สิเฮ็ดสละออก โดยบ่ได้ไปหวังหยังอีกพุ้นเด้ ขนาดนั้นแหละ เพราะ อแต่สิ้นงานไปแล้วบัด ในกะ สุว่าพวกอันที่มีอันรถบัม รถแห่ รถแหน รถหยังกันนั่นน่ะ ดีบ่ดีตีกันฆ่ากันในงาน ขึ้นโรงขึ้นศาลหรือโรงพักอีก เจ้าก็เป็นผู้จัดงาน เจ้าต้องไปเป็นพยานให้เขาอีก อุ้ย หลายอย่างคือหยังนี่ ธรรมดาบ่ เป็นความจริงเช่นนั้น ทุกบ้านเลยที่มันเป็นอยู่เดี๋ยวนี้ งานใดตีกัน งานใดบ่ตีกันมีบ่ บ่มีจักงานเด้ ซุมื้อนี้ คนมันฆ่ากันเป็นผักเป็นปลาไปแล้วดี มันธรรมดาเด้ เพราะว่าบ่มีศีลมีธรรมแล้วนะ เป็นจั่งซั้น จริงหรือบ่จริง พวกเจ้าเห็นอยู่ซุมื้อนี่แหละ ล้านเปอร์เซ็นต์เลย แน่นอน นั่นแหละ พอแต่สิ้นงานแล้วปุ๊บก็ไห้คืนเมือล่ะ จักว่าล่ะ บ่ได้กิน บ่ได้บุญ พวกเจ้าแต่งไปเถอะ กองบุญจั่งซั้น กองบุญจั่งซี้ เฮ็ดไป มันบ่ไป มันบ่ได้ไปเด้นั่นน่ะ ปฏิคาหก ก็คือผู้รับทานก็บ่รู้เรื่องหยัง มคทายกคือพวกเจ้า ผู้ให้ทานก็บ่รู้เรื่องหยัง เอาแต่พิธีใส่กัน ประกาศปางๆ จั่งซั้นจั่งซี้ เนาะ ฟังกันไห้ย่อยๆ อยู่บ่ได้ นั่นแหละ มันเป็นจั่งซั้น ดูดฟึดลงไปนรกคือเก่า พระผู้เป็นเปรตก็ไปเปรตคือเก่า จักกะละ